এই সেই দুইজন কিশোর গ্যাং, অর্থাৎ একটা ছোট বাচ্চাকে তুলে নেওয়ার চেষ্টা করেছিল টমটম দিয়ে। তারপর তাদেরকে আটক করার পর এই মুহূর্তে আলামত গাঁজা সহ মিলছে। আমি যদি, এই সেই গাঁজা, সেই গাঁজা তারা বিক্রি করে এবং সেবন করে এবং মানুষকে সেবন করারও চেষ্টা করে। এই তাদেরকে দুইজনকে আটক করা হয়েছে। আমরা এই মুহূর্তে দেখতে পাচ্ছি প্রশাসনও আসছে, সবাই আসছে, সবাই সাথে থাকবেন। তোমার সাথে কি হয়েছে তুমি আগে বলো। তোমার নাম কি? রাহিম। রাহিম, কিতা হইছে? এরা কিতা করছে? তারা, আমরা রিজার্ভ গাড়ি যাইরাম, তারা ফরগনাতেই উঠছইন, উঠিয়া তারা সিগারেট গেঞ্জা উঞ্জা খাইরা, খাইয়া আমারে কইরা খাইতে নি। তারা আমারে নাইফ উফ দেখাইছে। আপনারে কইরা খাইতে নি? কোন জায়গা? ফরগনাত। ফরগনাত। তারপর? তারা আমারে নাইফ উফ দেখাইছে। নাইফ দেখাইছে, নাইফ দেখাই কিতা কইছে? ওই বেশি মাতলে মারিলিবো। মানে তোমারে কোন জায়গা লইয়া যাইতে আসলো না? আর ব্যাগ কিতা করছে? ব্যাগও আতাইছইন তো। ব্যাগ কো? নিছইন নি না? না, নিছইন না। তারা আতাইছে না, তাই তোমারটা কিছু পাইছে না। আচ্ছা ভাই, আপনি যদি ওই সম্বন্ধে একটা, আসলে কিতা হইছে? ও, আমার বাসাত পাঠাইছিলাম ব্যাগ আর কিছু বাজার লইয়া তারে। এখন ওখান থাকি যাওয়ার বাদে আপনার ফরগনা থাকি হে ড্রাইভারে আরো তিনজন তুলছে, তিনজন না চারজন আছিল, তিনজন লইছে। লওয়ার পরে তারা তার লগে খারাপ ব্যবহার করা শুরু করছে ও গাড়ি। এরপরে তা আমার ব্যাগ আছিল, ব্যাগ চেক করছে, তারা কিছু পাইছে না, তারে চেক করছে, কিছু নেওয়ার লাগি পারছে না, ছিনতাই করার লাগি। পরে তারে নাইফও দেখাইছে, দেখাইয়া পরে তারে যে কোনো বাসাত যাওয়ার কথা, এর আগে তারে লামাইয়া দিলাইছে, লামাইয়া তারা গাড়ি লইয়া যাচ্ছে। আমরা যে কিশোর গ্যাং, তার সাথে কথা বলার চেষ্টা করব। আসলে গতকাল সমাজের উদ্যোগে তাদেরকে আটক করা হয়েছে এবং আমি যদি দেখাই যে তাদের সাথে যখন আটক করা হয়েছে, সেই গাঁজা সহ মিলছে। অর্থাৎ আমার ঠিক ক্যামেরার সামনে আপনারা দেখছেন যে গাঁজা, সেই গাঁজা তরুণ যুবকের মাধ্যমেই তাদেরকে আটক করা হয়েছে। এবং তোমার নাম কিতা? রিয়ান। রিয়ান, কিতা করো তুমি? হ্যাঁ, কাম করি, যুগালি কাম। যুগালি কাম। আর এই গাঁজা কার কাছে পাওয়া গেছে? জাগা, গাঁজা একে আমার পকেটে রাখলিছে। তোমার পকেটে কিলা রাখি দিব? আমার রিক্সা ড্রাইভার একে। রিক্সা ড্রাইভার, তোমরা কিতা বিক্রি করো? জি না। হ্যাঁ? আমার চিনে, আমার মুখ চিনা চিনে, ও পকেটে ওর নাম কিতা যে রিক্সা ড্রাইভার? ওর নাম মুহিব। মুহিব। তুমি তাইন আনো কার কাছ থেকে কিনা? ও হ্যাঁ, আমি কিনে এনে চিনি না, আমার পকেটে রাখলিছে। এ পকেটে আর এখানে দিব, তুমি তার কাছে কিনে তারে আমি তারে চিনি, চিনি দেখিয়া আর দুই টান খাওয়াইছিল, খাওয়াইয়া পকেটে রাখলিছে। এই লাইনে কতদিন ধরে? আমি ও পয়লা। প্রথম? জি। কালকে কিতা করছো ঘটনা? এই কি কালকে মেঘর মাঝে বৃষ্টি দের, বৃষ্টির মাঝে আমরা তারে ডাক দিছি, হে বেগে গেছে, তারে চিনি। আর আমরা সাফারান কইছি, সাফারান যা, করে হে দাসপাড়া যাইতো। করে হে দাসপাড়া যাইতো। এর নাম কি? আদিল। চিনি। আচ্ছা, কালকে তারে টমটমো কিতা করছো? টমটমো বড় হয়ে গেছে সিগারেট খার, আর তাই সিফার মাঝে বনো। সিফার মাঝে অনো যাতায়াতি করি আমি ঘর মাঝে সব জায়গা কইছি, "ভাই, সব জায়গায় রাগ করিও না।" বা তাইন গেও অনো গিয়া বেটারে কইরা সিগারেট খাই আমার মুখে দি দুমা সারে, কথা সারে, বাদে 30 টাকা গাড়ি ভাড়া আইছে, বাদে আমরা আইছি, আর কিছু যাই না। এত প্যাসেঞ্জার, তার এই ধরনের করার মানে কি? আমরা কিচ্ছু করছি না তানোর লগে। অন্য নাইফ ধরছো, জি না, জি না, চেক করছো? আমরা কিচ্ছু করছি না। তারে সিগারেট খাওয়ার কথা কইলা? জি না, আমরা কিচ্ছু খাওয়ার, জি না, জি না। সিগারেট বড় হয়ে গিয়া খার, তার মুখে দি দুমা, বড় ওর নাম কিতা? সামনে বইয়া খার আর বাতাসে দুমার, সাব্বির। তোমার এর নাম কিতা? সাব্বির। তোমরা এই লিডার কে? এর নাম? লিডার কেউ নাই। এটা কার কাছ থেকে কিনলে? কিনে আনছি না, আমার রিক্সা ড্রাইভারকে দুই টান করে পকেটে আনি দিছে। রিক্সা ড্রাইভার এগু কে? অনো চিনি, তার মুখ চিনা চিনি। তুমি চিনো? জি। তা তারে আনতার ভাই এখন? এখন অনো গেলে পাইমু কিনা জানি না। তার নাম কিতা? তার নাম মহিন। কতদিন ধরে কিনে আনো এখান থেকে? জি, আমিও পয়লা। প্রথম নাই, আরো আছে, কও। জি না, ও পয়লা। তোমরা এই রাস্তাঘাটে এগুলো করো? জি। টমটমো রাস্তাঘাটে এগুলো? জি না, ও পয়লা আমি। আজকে কিতা পাইছেন তোমার কাছে? আজকে কিচ্ছু না, ওগুন। ওগুন কিতা? কও, নাম কও। গাঞ্জা। গাঞ্জা, কত খান? ও তুরা, এক জোড়া। কত টাকার? হ্যাঁ? কত টাকার? 20 টাকার। এগুলা 20 টাকা না, আরো বেশি? আমি 20 টাকা দিছি তারে, আর এ দিছে বাকি। আচ্ছা, ও জিনিসটা তুমি আতো লও। আতো লও। লও, আতো লও। আর ফালাইস না, এগুলো কিতা? গাঞ্জা। এটা কার কাছ থেকে পাওয়া গেছে? জি, আমার কাছে। আমার কাছে। তোমার কাছ থেকে? জি। তুমি এখানে ব্যবসা করো? জি না। তাহলে কার কাছ থেকে কিনে আনছো? কিনে আনছি না, আমার 20 টাকা দিছে, আমার 2 টাকা আমার পকেটে আনি দিছে। পকেটে রেখে দিছে? রিক্সা ড্রাইভার একে। রিক্সা ড্রাইভার কে চিনো তারে? জি, মুখ চিনা চিনি। রিক্সা চালাও? জি, জি না, আমি যুগালি কাম করি। আমি চিনি তারে। না, মুখ চিনা চিনি, পরিচিত। কই থাকে? অন্য স্ট্যান্ডে গাড়ি চালা। সে ব্যবসা করে? জি, কইতে পারি না, আমারে আনিয়া দিছে। একটু, একটু আতো রাখ। প্রিয় দর্শক, আপনারা দেখছেন যে এই সেই গাঁজা যার হাতো, এই সেই কিশোর গ্যাং, তার একটা টিম রয়েছে, অর্থাৎ টিমের লিডারের নাম বলতেছে না, আমি, প্রশাসনিক আসতেছে, তারা অবশ্যই এটা বার করবেন। এবং ওই যে সাথে তোমার উনি কে? হ্যাঁ, আমার বন্ধু। বন্ধু, ও গাঁজা খায়? জি না। তাই না? আমার লগে থাকে। লগে থাকে। তোমরা দুইজন ওখানে আছো? জি। তোমার নাম কিতা? আদিল। হ্যাঁ? আদিল। আদিল। জি। তোমার আব্বার নাম কিতা? ইলিয়াস। বাসা কই? দাসপাড়া। দাসপাড়া। তোমরা কিতা করো? কাজ করো কি? জি, আমি মিশুক চালাই। হ্যাঁ? মিশুক চালাই। মিশুক চালাও? জি। মিশুক চালাও? জি। এগুলো তুমি কেন কইতে কিনে? আমি খাই না ইতা, এ জানিস, আমি তো জানি না। এখন এইটা কার কাছে পাওয়া গেছে? তার কাছে পাওয়া গেছে। তার কাছে? জি। কালকে ঘটনার সময় তুমি আছলায়? কালকে ঘটনার সময়, জি। কিতা হইছে? তারা আমি আর কি মেঘর মাঝে আর কি চাচা, বুঝছইন নি? তারা আমারে উবা কইছইন, উবা কইছইন। আমি চাচা সাইড মুখা চাইয়া দেখছি কেউ নাই। এখন দেখি তারা দৌড় মারি আইয়া জুড়ে উঠি গেছে। আমি কইছি, "ভাই, আমি দাসপাড়ার, আমার প্যাসেঞ্জার, আমি রিজার্ভ লইয়া গেছি।" তুমি কিতা ওটার ড্রাইভার আছলায়? জি অয়, জি অয়। আমি দাসপাড়া, আমার রিজার্ভ, আমি প্যাসেঞ্জার রিজার্ভ গেছি, তোমরা উঠিও না। তারা জুড়ে উঠছইন, উঠিয়া তারে পিছে দি বুঝিন বেগ উগ আতাইলিছইন। ও হে কর। এগুলা কতদিন ধরে করো? জি না, আমরা বেগ উগ কিচ্ছু আতাইছি না। হ্যাঁ? তো মিথ্যা কথা কইছে, আমরা কিচ্ছু আতাইছি না। মিছা কথা কইব? জি, আমরা কিচ্ছু আতাইছি না, বিশ্বাস করো। তোমরা গাঁজা কতদিন ধরে কিনো, ওটা ব্যবসা করো? গাঁজা আমার প্রথম। মেইন কে, মেইন কে ওর খবর? কিতা? মেইন কে, মেইন যে বিক্রি করে কে? বিক্রি করে রিক্সা ড্রাইভার, আমারে খাওয়াইছে, খাওয়াইয়া 20 টাকা দিছে, খাওয়াই আমার পকেটে রাখছে। রিক্সা ড্রাইভারের লগে কতদিন ধরে পরিচয়? জি, তাহলে অনেক দিন পরিচয়, আমারে আজকে খাওয়াইছে খালি। অনেক দিন ধরে ব্যবসা চলে? জি। অনেক দিন ধরে? জি না। তুমি আইনা কার কাছে বিক্রি করো? আমি বিক্রি উক্রি করি না। এখন কার লাগি আনছো? আমার পকেটে লিছে, আমি কইতে পারি না, অনো আইছি যে কি আমার পকেটে দেখি হাতে। এগুলা কার লাগি এখন আনছো, ওটা কও। আমি কইতে পারি না। তুমি কইতা তোমার পকেটে একটা জিনিস দিলাইবো, তুমি কি আমারে খাওয়াইয়া আমার পকেটে রাখলিছে। আমি অনো আইয়া বাইরে আইয়া দেখি আমার পকেটো। বাদে ভিতরে হারাইছইন তারা। তুমি কিতা বাচ্চা নি? জি। তুমি বাচ্চা নি? তোমার বয়স কত? বয়স কত? 16। কিতা কাজ করো? রিক্সা চালাও না? জি না। যুগালি কাম করি। যুগালি কাম করো। তুমি একজন মানুষে তোমার পকেটে একটা জিনিস দিলাইবো। মানে আমার দুই টান খাওয়াই, আমি কইতে পারি না। হাছা কথা কইলা। আমার হুশ বুদ্ধি আছলো না, আমি কইতে পারলাম না। হুশ বুদ্ধি আছলো না? জি না। তোমারে আটক করছে? জি। আটক করছেন কে? না, না। এখন কিভাবে আটক হইলো ওটা? এখন ও তাইন, আমরা ফরগনাত বৃষ্টির মাঝে গাড়ি তুলছি। তারে চিনিয়া বেগে আইছে গাড়ি লইয়া। এখন? জি না। কালকে? কালকে। আজকে কেন আইলা কিভাবে? আজকে আমারে ফোন দিছে, ফোন দিয়া কয় তার গাড়ি আটকাই দিছে। কইছি, যাই, এখন তো আমরা কিছু করছি না, তার যাই। এখন আনতে যাই, তাইনরে কইরা, তারা আইয়া পাশে ধরে আটকাই রাখছে। বাদে তোমার জেবো মিলছে? জি। তুমি এগুলো রেগুলার আনো? জি না। কই থেকে আনো, ওটা কও। আমারও করো, তোমার ছাড় দেওয়া হইব। জি না, আমারও পয়লা দিছে। আইবো। জি। আরেকটা ফোন দাও, চাই। নাম্বার উম্বার নাই। স্পিকারে মাতো। নাম্বার উম্বার নাই তার। ক্রাইম করো না, নাম্বার নাই। জি। কতদিন, দীর্ঘদিন ধরে জি না, আমি চিনি, মুখ চিনা চিনি, ফিরোজার আইলে পাই তারে। আর এমনি যোগাযোগ নাই? জি না। ফাইজলামি করো? ফাইজলামি না, আমি আশা দিয়ে কেন পুলিশ। এই সেই দুই কিশোর, আপনারা যে ব্যাটারি চালিত অটোরিকশা টমটম দেন, কার হাতে দিচ্ছেন, সেগুলো একটু খেয়াল রাখবেন। তারা কিন্তু এই ক্রাইমের সাথে জড়িত, অর্থাৎ কিশোর গ্যাং যারা রয়েছে, সেই কিশোর গ্যাংয়ের সাথে জড়িত, মাদক সেবনে জড়িত, সেই মাদকের সাথেই কিন্তু এই সে তরুণ যুব সমাজ সবাই একত্রিত হয়ে বের করতে সক্ষম হয়েছেন। প্রশাসনিক আসছেন। আমি আবার একটু কথা বলবো যার সাথে সেই কাহিনী হয়েছিল, অর্থাৎ সেই বাচ্চা বৃষ্টির মধ্যে সে বাসা যাওয়ার জন্য উঠেছিল, তারপর তাকে নাইফ ধরে, এই সেই বাচ্চা, যে ছোট্ট একটি বাচ্চা, অর্থাৎ তাকে নাইফ ধরে কিন্তু তারা অনেক কিছু করার চেষ্টা করেছিল। তার সেই সূত্রেতেই আজকে মুরব্বীর কাছে বিচার দেওয়ার পর তারা কিন্তু তল্লাশির ক্ষেত্রে এই সেই দুই কিশোরকে আটক করতে সক্ষম হচ্ছেন এবং সেই আটক করার সাথে সাথেই কিন্তু তাদের সাথে সেই মাদক, অর্থাৎ মাদক সহ মিলছে আমরা যেটা দেখতে পাচ্ছি। আমি আর একটু যদি বলি যে তারা কি আপনারে পূর্ব চিনতো নাকি কোনো পরিচয় আছে তাদের সাথে আগে? জি না। পরিচয় নাই? প্যাসেঞ্জার হিসেবে উঠছো তুমি? জি। উঠার পরে তারা এই কাহিনী করছে। জি। কতজন আছিল? তিনজন। তিনজন। এখন দুইজন দেখা গেছে, আরো একজন রয়েছে বাকি। আরো দুইজন রয়েছে। আরো দুইজন। ড্রাইভার সহ চারজন। জি। আরো দুইজন কে কে, তুমি এর নাম কও। আইরা তারা, আইলে দেখবা। আইবা নি? জি। এই তার সাথে এগুলো করলা এখানে? আমরা করছি না এগুলা। হ্যাঁ। তানে আসামি লাগাইয়া কইতাছে, ডরাইয়া। আমরা কিচ্ছু করছি না তানে। মিছা মাতবো? জি। মিছা মাতবো? আমরা কিচ্ছু করছি না তানে। এই তুমি কও, তুমি জি। এটা হচ্ছে তারা পিছে দি মনে হয় বেগ উগো আতাইছইন। বেগ উগো আতাইছইন? জি। কোন ড্রাইভার নাম হইরা? আমরা বেগ আতাইছি। বেগ উগো আতাইছইন, আর বাদে চাক্কু উক্কু তারা দেখাইছইন। চাক্কু উক্কু দেখাইছইন। তোমার সাথের মানুষের তো কইরা। তোমার বাসা কোন? জালালনগর। জালালনগর। আব্বার নাম কিতা? বাদশা মিয়া। ভাড়া থাকো না ইয়ো? বাবার নাম কিতা? দিলু মিয়া। বাদশা মিয়া কইলে কেনে? সৎ বাপ। সৎ বাপ। জি। মা দুই, মা এক, বাপ দুই। হ্যাঁ। আপনি কি হন? আপনার ছেলে, আপনি একটু কথা বলুন। আপনার ছেলে এই লাইনে কতদিন ধরে? জিন্দিগি দেখছি না রে বাবা আমি। তাইলে আজকে এগুলা কি মিলছে? ও তখন তো অবাক হয়ে গেছি আমি। জিন্দিগি দেখছি না। ওর বয়স কত? 12-13 বছর, 14 বছর। জি না, লেখাপড়া করছে না করিয়া ও পয়লা বাঙ্গারি কাম করছে, বাদে ময়লা কাম করছে। এখন হে ডেইলি যায় গিয়া এরে আনে। ও হে। ও ড্রাইভারে? হ্যাঁ, ডেইলি যায়, ডেইলি যায়। তার নাম কিতা? হের নাম তো আমি চিনি না। ডেইলি গিয়া তারে আনে? জি, হয়। আনার পরে তারা এই লাইনও কেমনে গেল? ওইটা কইতে পারতাম না। আমি জিন্দেগি যেখন দেখছি না, আমার ঘরো ওটা চলে না। আমার জামাই হইছে অন্য ধরনের, বুঝছেন নি? এর থেকে ওটা চলে না, দেখছি না আমি, পিছা করতে লাভ নাই। আমার ফার্স্ট ছেলে। এখন সে আর কোনোদিন এইরকম সেবন করছে? জি না, জিন্দেগি দেখছি না। আমার ফার্স্ট ওটার বাচ্চার পোষ মরতে হইব রে বাবা এখন। যখন দেখছি না, মিছা কথা। তারা কার কাছ থেকে কিনে আনে, সে এই ওইটাও দেখছি না। ও আজকে আমি হঠাৎ ইয়ে করছি, ও তো আমার তো লাগাবাড়ির বাসার মানুষও আসেন, জিকাউক্কা। ওটা বিএমবি করে না, বিএমবির ফুয়াই নাই শোনো না। জিকাউক্কা, ওটা জিন্দিগি আমরার এলাকা, ওটা চলে না, ও আজ প্রথম। কে বিএমপি করে? বিএমপি করে কে? ও যে আমজাদ। না, ও কি করে? না, ওটা না। তাইলে এগুলা ফুয়াই তো কথা। যুব সমাজ সবাই একত্রিত হয়েছেন। এই সেই কিশোর গ্যাং, দুইজনকে আটক করা হয়েছে, তাদের সাথে কিন্তু এই মাদক সহ মিলছে। আমরা, তুমি রিয়াল কার কাছ থেকে কিনে আনো, কইয়া দিলাও। আমি কিনে আনছি না আঙ্কেল, আমি রিক্সা ড্রাইভার এগুলো চিনি, ও আমার কিনে আনে? জি। কে আইনা দেয় তোমারে? জি। তুমি না দাও? আমারে ও পয়লা দিছে। প্রথম নাই? জি, আমার প্রথম দিছে। অনেকদিন ধরে আগে। জি না। টেস্ট করাইলে কিন্তু সব পাইবো। আমারে ও প্রথম দিছে। প্রথম দিছে? জি। নিয়া কই দিতেছলা? আমারে খাওয়াইয়া আমার পকেটে হারাইলিছে, আমি অন্য আইছলাম যে তার সমস্যা। পকেটে দিয়া কিতা কইছে? কিছু কইছে না, আমার তার সমস্যা। পকেটে কেন দিছে? হয়তো কইছে অমুকরে নিয়া একটা দিছে। জি না, আমারে খাওয়াইয়া আমার পকেটে হারাইলিছে, আমি কইতে পারলাম না। আশ্চর্য বিষয়। পকেটে তো কেউরে অবশ্যই দিছে যে অমুকরে নিয়া ওটা this. আমি কইতে পারলাম না, মনে হয় আমারে কইছে রাখতাম, আমার মনে অন্য নাই আমার অত বেশি। কইছে রাখতায়? জি। না, না, কইছে যে অমুকেরটা নিয়া দিস। জি না, জি না, না, না। আমার মনে নাই, আমার খাওয়াইয়া দুইটা, আমার মনে কিছু মনে থাকে না। নাইফ কই? নাইফ জানি না। দেখি তোমার জেবত আছে। যাও কা। ও দেখো, কিছু নাই। মেস কিতা মেস? ও বিড়ি খায়। জি না, বিড়ি খায়। বিড়ি খাও। তুমি এখন লাস্ট হাছা কথা কও। কয়টার সময় এই বৃষ্টির মধ্যে টমটম চালাও কতদিন ধরে? বাক্কা দিন ধরে, 5-6 বছর। কার টমটম? ও সেরাগর, ফিরোজ শহর। ভাড়া চালাও? জি। তোমার বয়স কত হইছে? 14 হইব। 14। ভাড়া টমটম চালাও? জি। ভাড়া চালাইয়া কালকে বৃষ্টি, প্রচুর বৃষ্টি আছে। জি। সারাদিন? সারাদিন আগে। 9টার দিকে। 9টার দিকে। 9টার দিকে? জি। তারপর? তো তারপর তারা আমরা এরে লইয়া গেছি অন্তনে। আরে লইয়া গেছে? জি। আরে মানে রাস্তায় প্যাসেঞ্জার হিসেবে তুলছো? জি না, রিজার্ভ লইয়া গেছে তাইনরে। মানে রিজার্ভ লইয়া গেছে, বাসাত দিতে হয়? জি। আর বাদে তারা পরগনাত আমারে ডাক দিছে, আমি উবাইছি না। উবাইতাম আসলাম, উবাইছি না। বাদে ও এ কর খেয়ে ডাকরা বাইরে। বাদে উবাইছে। ওখান থেকে তারা ইয়া দৌড় মারি উঠে গেছে। আমি কইছি, "উঠিও না, আমি রিজার্ভ যাইতাম না।" তারারে চিনো না? তারারে আগে চিনি। দৌড় মারি উঠি গেছেন মানে, ও তো ওখন কইলা তা, তুমি কি প্রতিদিন তারে জি না, আরেক জ্ঞানে আমি আনি না। ও তারে জিকাইলাউক্কা। তারে জিকাইলাউক্কা। তারে জিকাইলাউক্কা। তুমি একটু পিছলাও। তুমি সামনে আও। তুমি কেন কাহিনী কইবা? কালকে কার সাথে এই তারে আমরা ওখানে তুলছি, তোলার পর অনো তুমি তার অনো তুলছি কও, অনো তাইনরে অনো তাইনরে তুলছি, তাইন কইছইন যত যাইতা, পয়লা কইছইন যত যাইতা, দাসপাড়া চক গ্রাম। বাদে তাইন বালুটিকরর মুখো, কি তাইনরে নামাই আইলাইছে। প্রথমে তাইনরা পরগনাত যাইতে সময় তারা কি ডাক দিছইন, তারা বাদে দৌড় মারি আইয়া উঠি গেছইন। নামানির আগে কিতা কিতা করছো? জি? নামানির আগে? নামানির আগে তো তারা কিতা করছইন আমি জানি না, আমি তো চালানিত আছলাম গাড়ি। কিতা করছো? তারা তো ব্যাগ উক তা জো করছইন, চাকু উকু ধরিয়া বুঝিন জো করছইন, গাঞ্জা উঞ্জা বুঝিন খাইছইন। গাঞ্জা উঞ্জা খাইছইন? জি, গাঞ্জা উঞ্জা খাইছইন তারা। জি? জি, এরে খাওয়ার লাগি কইছইন। এই সেই ছোট্ট কিশোর, সে কিন্তু বাসাত যাওয়ার কথা ছিল। এই সেই ড্রাইভার, যে ড্রাইভার তারে তুলে তারপর একটি জায়গায় নিয়ে তাকে গাঞ্জা খাওয়ানোর চেষ্টা করে, কিন্তু সে খায় না এবং তাকে নাইফ টাইফ ধরে, তারা কিন্তু নাইফ টাইফ ধরে তাকে অন্য জায়গায় নিয়ে যাওয়ার চেষ্টা করেছিল, এমনটাই এখন অস্বীকার করছে। আমরা এই মুহূর্তে সেই মুরব্বিয়ান মানুষ কিন্তু তাদেরকে খুঁজে বের করার পর এই সেই কিশোর গ্যাং, যে কিশোর গ্যাং তাকে পাওয়া গেছে, তার কাছে মাদক সহ, এই যে মাদক আপনারা দেখছেন, মাদক সহ পাওয়া করা দেওয়া দিচ্ছে। আমরা দেখতে পাচ্ছি ইতিমধ্যে তরুণ যুবক সমাজ সহ সবাই এখানে এসে জড়িত থাকবেন। এই যে আপনার গাড়ি আছে, অটো টমটম আছে, কার কাছে দিচ্ছেন, কাকে দিচ্ছেন, সে কি করছে, এগুলা বিষয় নিয়েই কিন্তু আপনারা সবাই সতর্ক থাকবেন। ব্যাটারি চালিত অটোরিকশা আপনারা দেখছেন যে অনেকেই চালাচ্ছে। আসলে সেই ব্যাটারি চালিত অটোরিকশার আড়ালে কি করছে, আপনারা যারা মালিক কর্তৃপক্ষ রয়েছেন তারা কিন্তু সেই বিষয়টা একটু নজরে রাখবেন। এই ধরনের কিশোর গ্যাং কিন্তু বেড়েছে এবং তারা কিন্তু সেই মাদকে আসক্ত হয়ে টমটমের আড়ালে, অটোরিকশার আড়ালে কিন্তু সেই কাজগুলা ইতিমধ্যে করে যাচ্ছে, এমনটাই দেখা যাচ্ছে। ঠিক আজকে আটক হয়েছে, আমরা এই মুহূর্তে সেখান থেকে তুলে ধরার চেষ্টা করছি। পরবর্তীতে সবাই মূল সত্যটা নিয়ে আসছি, সবাই সাথে থাকবেন।